올라. 안녕하세요. 활과 배우는 톡톡 스페인어. 저는 스페인어 수업하는 활입니다. 색이 아름다운 계절이 되었습니다. 오토뇨, 가을이죠. 가을이 되면 하늘색도 예쁘고 이제 나뭇잎들도 알록달록 색깔을 입게 될 텐데요. 그런 의미에서 오늘은 스페인어로 색을 표현하는 단어 와 쓰임에 대해서 알아보도록 하겠습니다. 우리가 사는 세상의 모든 색을 사실 언어로 표현한다는 것은 불가능하겠죠. 오늘 우리는 기본적인 12개의 색을 알아볼 텐데요. 오늘 수업과 함께 여러분의 세상이 조금 더 알록달록해지면 좋겠습니다. 먼저 스페인어 색 단어는 우리 형용사하고 명사로 다 쓰인다라고 이야기를 많이 하는데 실제로 형용사의 쓰임을 인지하고 계시는 것이 훨씬 유용합니다. 스페인어에서 형용사의 쓰임을 보면 형용사라는 것은 명사에 따라서 성과 수가 영향을 받는 형태를 가지고 있죠. 색이라는 것은 하늘색, 파란색, 노란색, 하양색 이런 식으로 색 자체를 나타낼 수 있지만 대부분 우리가 이야기하는 색은 어떤 사물, 어떤 대상과 관련이 되게 되어 있어요. 그 대상을 설명하게 되어 있습니다. 그렇기 때문에 대상의 성과 수에 따라서 색이 변형되기 때문에 형용사적인 용법으로 쓴다라고 생각하시는 것이 쉽게 색을 이해하는 방식입니다. 그럼 먼저 이 전제를 가지고 우리 색 단어를 한번 알아보겠습니다. 일단 스페인에서 색깔을 나타내는 단어는 el color입니다. el color, 색은 남성입니다. 그래서 일반적인 색깔 자체를 나타낼 때는 남성으로 쓰인다라는 것을 기억하시면 됩니다. 한번 색깔을 알아볼까요? 네그로, 검정색, 블랑코, 하얀색, 로호, 빨간색, 아마리요, 노란색. 이 네 개의 색깔 단어는 O로 다 끝나죠. 그래서 대상이 여성 명사인 경우에는 O가 R로 바뀌게 됩니다. 네그라, 블랑카, 로하, 아마리야. 이 단어가 존재한다라는 것을 기억하시면 됩니다. 물론 복수 존재하겠죠. 네그로스, 네그라스, 블랑코스, 블랑카스, 로호스, 로하스, 아마리오스, 아마리아스. 이렇게 네 가지 변형이 대상에 따라서 존재합니다. 그 다음 색을 보겠습니다. 베르데, 초록색, 그리스, 회색, 아술, 파란색, 셀레스테, 하늘색. 자, 이 단어는 남성, 여성 형태가 같습니다. 단지 복수일 때만 복수 형태로 바꿔주면 됩니다. 베르데스, 아술레스, 그리세스, 셀레스테스 이렇게 이제 복수 형태가 존재하게 되겠죠. 다음 색을 보면 나랑하, 오렌지색, 마론, 갈색, 로사, 분홍색, 비올레타, 보라색 있습니다. 비올레타 같은 경우는 모라도라고도 씁니다. 여기 아로 다 끝나잖아요. 그럼 여성인가 하시는데 아니고요. 남성, 여성 상관없이 씁니다. 로사나 나랑하 같은 경우에는 장미나 오렌지라는 명사로도 우리 쓰이는 단어이기도 하죠. 역시 복수는 존재하겠죠. 나랑하스, 마로네스, 로사스, 비올레타스 이렇게 복수가 존재합니다. 비올레타를 모라도로 쓸 경우에는 모라다가 존재하고요. 모라도스, 모라다스 이렇게 쓰게 되겠죠. 자, 그러면 쓰임에 대해서 한번 알아보겠습니다. El gato es negro. 고양이는 까매요. El gato, 남성이죠. 그래서 El gato es negro. negro가 negro, 남성 형용사의 형태로 들어갔습니다. 근데 만약에 El gato가 la camiseta, 티셔츠로 바뀌었어요. 그래서 la camiseta, 여성이죠. 그러면 뒤에는 negra가 되어야 합니다. 그래서 la camiseta es negra. 이렇게 되죠. 티셔츠는 까매요. 복수가 되면 los gatos son negros 이렇게 되고요. las camisetas son negras 이렇게 된다는 거예요. 검은 고양이 이렇게 우리가 단어로 만들었을 때는 el gato negro 이렇게 쓰면 되겠죠. 검은 티셔츠 la camiseta negra 이렇게 쓰시면 됩니다. 그래서 me gusta la camiseta negra. 나는 검은 티셔츠를 좋아해요. 이렇게 문장을 만들어 쓰실 수 있겠죠. ¿Qué color te gusta? 무슨 색을 좋아하나요? 하면 Me gusta el color rojo. 나는 빨간색을 좋아해요. 이렇게 el color rojo 이렇게 하거나 Me gusta el rojo 이렇게 하셔도 됩니다. 그래서 나는 빨간색을 좋아합니다. 우리 무지개 색깔을 한번 이야기해 볼까요? ¿Cuáles son los colores del arco iris? 빨준, 옥초, 파남보죠? rojo, 나랑하, amarillo, verde, azul, azul marino. 남색 같은 경우 아술 마리노 이렇게 쓰기도 합니다. 이 비올레타,
or 뭐라도 이렇게 쓰면 되겠죠. 조금 더 색을 풍부하게 표현하기 위해서 우리 두 개의 형용사를 붙일 수 있어요. 클라로하고 오스쿠로입니다. 클라로는 밝은, 오스쿠로는 진한입니다. 색 뒤에 이걸 붙이면 우리나라 말로 연초록, 연노랑, 연파랑 아니면 찐초록, 찐파랑 이렇게 색의 강도를 나타내는 느낌으로 색을 또 다르게 표현할 수 있어요. 베르데 클라로, 아술 오스쿠로 이런 식으로 쓰실 수도 있겠죠. 스페인어에서 색과 관련된 표현 몇 개를 알아볼게요. 얼굴로 빨개졌어. 우리 이런 표현 쓰죠. 얼굴이 빨개졌어 할 때 보네르세 로호 이런 표현을 씁니다. 메뽕고 로호 이러면 나한테 빨간색을 놓았네. 그래서 얼굴이 빨개졌어. 부끄러워졌어. 이런 표현으로 쓰게 되겠죠. 머릿속이 하얘졌어. 우리 이런 표현 쓰잖아요. 스페인어에도 있어요. 깨다르세 엔 블랑코. 메깨데 엔 블랑코. 머리가 하얗게 머물렀다. 머리가 하얘졌다. 스페인어에서는 이 초록색의 의미가 조금 다르게 쓰이는 경우가 있어요. 치스테 베르데라는 단어가 있습니다. 우리로 치면 이제 야한 농담 이렇게 해석이 되는데 우리는 보통 그런 경우에 로하 빨간색을 많이 생각하잖아요. 근데 스페인어에선 이 베르데 자체가 그런 의미로 쓰이는 경우가 있습니다. 그리고 에스타르 베르데 그래서 내가 초록색 상태에 있다 이러면 굉장히 어떤 경험이나 이런 게 부족한 상태 우리로 치면 이제 새싹이라고 얘기하잖아요. 그래서 색상 상태인 경우에 에스타르 베르데 나는 아직은 초록색이다 이런 표현을 쓰기도 합니다. 백마탄 왕자님 이런 표현을 스페인에서는 미 프린시페 아술 파란 왕자님 이렇게 표현하죠. 미 프린시페 아술 이렇게 각 나라마다 이 색깔이 의미하는 바가 조금씩은 다른 것 같아요. 여러분들 주변의 색깔들을 한번 관찰해 보시고 오늘 배운 색깔 단어들과 함께 일상을 조금 더 알록달록하게 채워보시기 바랍니다. 다음 시간에 또 뵙겠습니다. 아스달로에고.